안녕하세요, 여러분. 오늘도 잠언 영어 성경 말씀으로 하루를 시작하도록 하겠습니다. 지난 시간에는 Unit 79, Hate Evil, 악을 혐오하세요 라는 제목으로 말씀을 나누었고요. 오늘은 Unit 80, Our Counselor and Ruler, 우리의 상담자와 통치자 라는 제목으로 잠언 8장 14절에서 15절 말씀으로 함께 공부해 보도록 하겠습니다. 먼저 웹 버전으로 듣고 시작할게요. Counsel and sound knowledge are mine. I have understanding and power. By me, kings reign and princes decree justice. Counsel and sound knowledge are mine. 이 and의 세모를 친다면 뭐하고 뭐가 대등한 걸까요? 이 counsel을 형용사로 본다면 counsel하고 sound한 knowledge가 되겠죠. 그런데 counsel은 형용사가 없습니다. 명사와 동사만 있을 뿐이죠. 그래서 우리 counsel과 knowledge, 요게 대등한 걸로 보는 겁니다. 그래서 counsel은 명사로 상담이죠. 상담. 그리고 sound knowledge는 sound가 여기서는 좋은 뜻이죠. 뭐, 건전한이라는 말도 있고, 소리가 아니라, 자, 사운드가 형용사로 쓰일 때 이런 뜻이 있습니다. 견실한, 믿을 만한, 타당한, 그 다음에 철저한, 정통한. 그래서 우리가 a sound knowledge 하면은 어디 어디에 대해서 아주 정통한 지식, 이렇게 이해를 하는데, 쉽게 우리는 참 지식 이런 말도 쓰잖아요. 그냥 지식이 아니라 정말 타당하고 믿을 만한 그런 지식이 바로 our mind. 나의 것이다 라는 말이죠. I have understanding and power. 나는 명철과 힘을 가지고 있다. 우리 understanding이 이해였지만 우리 잠언에서는 계속 명철 이렇게 해석을 했었고요. 여기서 power는 힘이지만 뭐 권력일 수도 있는 거고요. 능력일 수도 있는 거죠. 자, 그런 것들을 가지고 있고 by me, kings reign. 나로 인해서, 나를 통해서 왕들은 reign. 통치합니다. 다스립니다. 라는 동사가 rain이죠. 그리고 and princess. princess가 아니고 princess. decree justice. 왕들이 decree 한대요. 일단 decree가 동사로 쓰인 거 아시겠죠? 목적어는 justice고. 그러면 decree가 뭐냐? 물론 이 decree가 명사로 쓰일 때도 많죠. 뭐, 명령, 이런 뜻으로. 그런데 여기서는 동사로 쓰였으니까 법령, 판결 등에 따라서 명하다 라는 말이 decree입니다. 그러니까 여기 and 다음에도 역시 by me라는 말이 있었겠죠. 나를 통해서 지금 말하고 있는 화자요. 지혜자겠지만, 자, 그런 나를 통해서 왕들이 통치하고, 그리고 또 왕들이 정의를 명합니다 라고 이야기를 한 거죠. 갑자기 왕들이 작아지는 느낌이죠. 그 왕들이 모든 것을 다 하는 능력 있는 사람인 줄 알았는데, 그런 사람들도 이 말하는 사람, 즉 지혜자의 지혜로 말미암아 나라를 통치하고 정의를 선포하고 이렇게 한다라는 거죠. 법정에서의 어떤 판사나 변호사들도 이런 것을 꼭 가지고 있어야 정의롭게 판단하고, 혹은 정치인들이 나라를 바르게 다스릴 수 있겠죠. 자, 그러면 우리 연습을 하겠습니다. 짧은 단위로. Counsel and sound knowledge are mine. I have understanding and power. By me, kings reign, and princes decree justice. 좀더긴 단위로. Counsel and sound knowledge are mine. I have understanding and power. By me, kings reign and princes decree justice. 전체 말씀 듣고 따라하겠습니다. Counsel and sound knowledge are mine.
I have understanding and power. By me, kings reign, and princes decree justice.기억한 걸 말씀으로 읽어볼게요. 내게는 도략과 참 지식이 있으며 나는 명철이라. 내게 능력이 있으므로 나로 말미암아 왕들이 치리하며 방백들이 공의를 세우며. 영어와 비교해서 들어보세요. 내게는 도략과 참 지식이 있으며 counsel and sound knowledge are mine. 나는 명철이라. 내게 능력이 있으므로 I have understanding and power. 나로 말미암아 왕들이 치리하며 By me, kings reign. 방백들이 공의를 세우며 And princes decree justice. 다시 한번 들어보겠습니다. Counsel and sound knowledge are mine. I have understanding and power. By me, kings reign. And princes decree justice. 다음은 BB 버전. Wise design and good sense are mine, reason and strength are mine. Through me kings have their power, and rulers give right decisions. Wise design and good sense are mine. 자, 역시 또 뭐가 내 거라고 이야기를 했죠? Wise design, 현명한 디자인. 자, 이걸 우리가 지혜로운 설계, 이렇게 한번 해볼까요? 뭔가를 만들 때 필요한 거죠. 지혜로운 설계. 그리고 good sense, 이거는 좋은 감각이니까 분별, 이렇게 해석을 했었죠. 그러니까 지혜로운 설계와 분별 혹은 분별력, 이런 것들은 다 나의 것이다. Reason and strength are mine. 자, 또 뭐가 나의 것이다? 또 뭐가 나에게 속해 있다? Reason, 이성과 strength, 힘, 능력, 이런 것들 다 나의 것이다. Through me, kings have their power. 나를 통해서 왕들은 그들의 힘을 가지게 되는 것이고 and rulers give right decisions. 그리고 통치자는 rulers, 통치자들은 right decision, 올바른 결정들을 주게 되는 것이다 라고 말을 한 거죠. 이해되십니까? 자, 아까도 말했지만 이 왕들이나 통치자들이 권력을 가지고 올바른 결정을 할 수 있는 것은 바로 이것 때문이다라고 이야기했어요. 그리고 오늘 15절인데 16절에 보면 같은 맥락에서 이렇게 이야기를 하고 있습니다. 16절, 나로 말미암아 재상과 존귀한 자, 곧 세상의 모든 재판관들이 다스리느니라. 같은 이야기죠. 영어로는 through me, chiefs have authority, and the noble ones are judging in righteousness. 이런 말씀이 있어요. 그래서 우리는 그분들이 이러한 것들을 꼭 가지고 나라를 통치하고 올바른 결정을 할 수 있도록 우리가 기도하고 응원을 해야 되겠죠. 자, 그러면 또 연습을 하겠습니다. 짧은 단위로. Wise design and good sense are mine. Reason and strength are mine. Through me kings have their power. And rulers give right decisions. 좀 더 긴 단위로. Wise design and good sense are mine. Reason and strength are mine. Through me kings have their power, and rulers give right decisions. 전체 말씀 듣고 연습하겠습니다. Wise design and good sense are mine, reason and strength are mine. Through me kings have their power, and rulers give right decisions. Wise design and good sense are mine. 나는 명철이라. 내게 능력이 있으므로 reason and strength are mine. 나로 말미암아 왕들이 치리하며 through me kings have their power. 방백들이 공의를 세우며 and rulers give right decisions. 다시 한번 들어보겠습니다.
Wise design and good sense are mine, reason and strength are mine. Through me kings have their power, and rulers give right decisions. 버전별로 말씀을 비교해 보겠습니다. 웹 버전에서는 counsel and sound knowledge are mine. 상담, 그리고 분별 있는 지식, 이것은 나의 것이다 라고 했다면 BB에서는 wise design and good sense are mine. 지혜로운 설계, 그리고 분별, 이것은 나의 것이다. 자, 그러니까 sound knowledge와 good sense가 연관이 있는 겁니다. 그렇죠? 그리고 counsel과 wise design, 이게 같은 의미로 우리가 이해를 하면 되는 거죠. 아, 상담이라고 하는 것은 현명한 설계를 해줘야 되는구나 라고 생각을 해보시고, 그 다음에 믿을 만한 지식이라고 하는 것은 분별이구나, 분별력이구나 라고 이해를 하면 좋을 것 같아요. 다음, I have understanding and power. 나는 명철과 힘을 가지고 있다 라는 것을 reason and strength are mine. 이성과 힘은 바로 나의 것이다. 역시 지난 시간처럼 나를 주어로 하느냐, 그 다음에 그 대상이 주어가 되느냐에 따라서 표현이 달라졌죠. 웹버전의 I가 BB에서는 주격보호가 된 것이고 mine, 그리고 웹버전에서의 목적어가 BB에서는 주어가 된 거죠. 다음, by me, kings reign. 이거를 through me, kings have their power. 이해되시죠? 나로 인해서 왕들이 통치하는 것은 나를 통해서 왕들이 그들의 힘을, 권력을 가지게 되는 것을 말하는 거죠. And princes decree justice. 이거를 and rulers give right decisions. 왕들이 정의를 선포하는 것. 그것은 바로 통치자들이 올바른 결정을 주는 것과 같다라고 했어요. 자, 그들의 마음에, 그들의 정신에 하나님의 지혜가 있지 않고 그들의 사리사욕이 들어가면 그러면 나라가 위험해지고 망하는 쪽으로 달려가는 것이죠. 그래서 우리는 나라를 통치하는 치리자들을 위해서 기도를 늘 해야 되는 것이라고 생각이 됩니다. 자, 이제 마지막으로 BB 버전을 영국식 발음으로 듣고 마무리를 하겠습니다. 오늘의 제목은 Our Counselor and Ruler. 우리의 상담자와 통치자. 그러니까 우리의 상담자이자 통치자라는 말이죠. 아, 이것도 참 놀랍네요. 보통은 상담자가 통치자가 아니죠. 그리고 통치자가 상담에는 별로 관심이 없을 때가 있어요. 그런데 우리의 상담자이자 통치자라고 하는 그분, 그분의 말씀을 우리가 듣고 따라갈 필요가 있을 것 같은데, 우리 이 말씀을 통해서 어떤 것을 느끼게 되냐면은 우리가 가끔 그러지 않나요? 그거 내 건데? 정말 오리지널은 난데? 내가 원조인데? 그런 느낌의 말이 이 말씀을 통해서 생각이 났습니다. Are mine이라는 표현을 통해서요. 서로가 잘났다고 하는 이 세상에서 하나님은 여전히 우리에게 말씀을 하십니다. 그거 내 건데. 그리고 이 세상의 통치자들도 지혜를 통해서 그 권력을 발휘하고 올바른 결정을 한다고 합니다. 정치인들과 법조인들이 생각이 나죠. 요즘 하도 안 좋은 모습이 매스컴에 많이 나와서 그들에 대한 부정적인 이미지가 있는 것도 사실이지만, 사실은 대다수의 정치인과 법조인들은 그 지혜를 사용하고 있으며 또한 사용해야 할 것입니다. 좀 더 개인적으로 적용을 해보겠습니다. 하나님의 말씀, 그 지혜의 말씀은 우리에게 상담가로서의 역할을 톡톡히 하며 우리의 인생을 바른 길로 인도하기에 충분하다는 것입니다. 더 나아가 이제 성령이 우리 안에서 우리의 고민을 충분히 들어주고 바른 길로 인도하는 상담가이자 선생님, 안내자, 통치자의 역할을 한다는 것이죠. 이제 내가 옳다, 내가 힘이 있다 라는 이야기는 그만 좀 하시고 함께 그분의 말씀을 청종하도록 합시다. 그게 바로 지혜로운 삶인 것입니다. 자, 오늘도 수고 많으셨고요. 오늘 하루도, 이번 한 주도 하나님의 선하신 인도를 받으며 또한 그분의 상담을 받으며 또 필요할 때는 여러분들이 여러분의 고민을 그분께 토하고 그러면 그분이 들어주시는 거에서 끝나는 것이 아니라 올바른 길로 인도하시고 또 통치하시고 그 힘을 가지고 우리의 삶에 어떤 장애물들도 능히 치워주시고 우리를 쉴만한 물가로 인도하실 것이라고 믿습니다. 다음 시간에 또 뵙겠습니다. 감사합니다. Wise design and good sense are mine.
Reason and strength are mine. Through me kings have their power, and rulers give right decisions.